남자들은 특히나 더위 되게 많이 타잖아요. 남편들은 막 이불 발로 빵빵 걷어차고 벌써부터 5월인데 여러분 5월 지금 오늘 31일이에요? 벌써 여름 날씨잖아요. 올 여름 어마무지하게 덥다라는 거 기사로 이미 많이 나오고 있는 거 아시죠? 근데 자꾸 뉴스에서 전기세, 전기료가 올라간다, 가스비가 올라간다 해서 기사를 보면서 저도 에어컨비 진짜 만만치 않겠는데? 매년 진짜 제일 고민하는 게 요 에어컨비란 말이에요. 저는 그 여름이어도 이불 좀 덮고 자는 편이에요. 저도 그렇거든요. 그런 분들은 이런 우리 냉감 패드로 된 듀라론 소재 이불도 또 필요하실 수 있잖아요. 코티즈 이불이라고 검색하시면 그것도 구매하실 수 있으니까요. 그렇게 구매해 보셔도 너무 좋을 것 같습니다.